护送他婚书才要做上榜。来呀！我千人泪，万乡人，人须全作狠心人。好在是我妻下一分命，但等到是下日子再夫妻人。否则我那却是的官人啊。想当初，形影相随不离身，到如今啊，只有你另配将我伴。俺家儿年幼未成人，到何时才能去生活？呀，官人啊，官人啊，我的父啊。再说，小等等还干爹爹的。再讲啊，女婿的冤枉还没有报呢。我看，还是将这灵牌烧了算数。 哎呀，妈妈，不要烧。 那么侬不要哭。 皇上冤仇已报，当时不知，如今冤仇未报，叫我怎不伤心？姐姐，不要哭，不要哭，姐姐，不要伤心。 哎呀，阿鸾再这样哭下去，要哭死她的呀！哎呀， 妈妈， 我要想个办法来劝劝你。哎呀，想什么办法呢？哎呀，想什么办法呢？ 妈妈，快来呀！ 阿鸾啊，听侬讲，女婿生得天庭饱满，地阁方圆，那个年纪轻轻，